ស់ធំដែរកាន់តែងាយស្រួលជាមួយម៉ាស៊ីនដប្រាក់ ATM នៅ Major Cineplex by Selcard ជាន់ទី2ផ្សារទំនើប Eon Mall ហមចូលមកចូលមកគាត់ចាំបីហើយគាត់បានហូបសំទឹករបស់លោកគ្រូអរិយាពេលកន្លងជាមហើយអញ្ចឹងពេលនេះយូរប៉ុណ្ណាហើយគឺកន្លះជាមហើយដែរចាំតិចទៀតទៅលោកម្ចាស់ចឹងព្រះអង្គហៅពួកយើងទៅលើនេះទីសានោះឯងជាមកទីនេះហើយពួកយើងទៅតាមផ្លូវទីបានតោះយើងក៏ឡងហូកលាជាងតើហើយយ៉ាងម៉េចក៏យិនគួយមិនទាន់ដឹងខ្លួនតើថ្នាំរបស់លោកគ្រូទីងសានគ្មានបច្ច័យទេឬមួយយ៉ាងម៉េចថ្នាំរបស់លោកតាវ៉ាងហៅគឺជាថ្នាំល្អប៉ុន្តែពឺដែលនៅលើខ្លួនយិនគួយបានសាយភីទៅហើយខ្លាចក្រៃតែព្រៀបព្រៀបពិបាកជាបានអញ្ចឹងគិតចាំបីទៅនៅមានវិធីផ្សេងទៀតដែរទីវិធីផ្សេងទៀតគឺមានតើរមមិនបានទេហើយនេះស្មើនឹងគ្មានបច្ច័យបាយទៅទៀតតើរបស់ស្អីទៅយិនគួយគឺត្រូវពឺដែលត្រជាក់យ៉ាងខ្លាំងហើយត្បូងជាយ៉ាងជាវត្ថុទឹកបណ្ដិញធាតុជាបើមានត្បូងទឹកយ៉ាងគឺធ្វើជាមេថ្នាំជាតិពឹសដែលនៅលើខ្លួនជាគួយគឺជាបាជាហើយត្បូងទឹកជាយ៉ាងគឺជារបស់ដែលកម្រមានហើយនេះខ្ញុំចង់និយាយថាមានវិធីក៏ស្មើនឹងគ្មានវិធីដែរតើយើងទៅគាត់ព្រះអង្គទេពីសិនថងាទិញសានមិនតន់មកវិញទេណៃទីចិញ្ចលៀនចិញ្ចលៀនយ៉ាងម៉េចហ្នឹងចិញ្ចលៀនមានដឹកអីទេចំងាយរបស់ពួកខ្ញុំគេជួយមិនបាននោះទេប្អូនស្រីអញកុំយំអីមានរឿងអីនិយាយតាមសម្រួលទៅតែយ៉ាងម៉េចហើយកុំនិយាយផ្ដេកតាអញបងប្រុសអញយកឆ្នាំរបស់លោកតានោះមកវិញហើយមិនក៏អញដឹងថាជួយមិនបានអញ្ចឹងឆ្នាំដែលបងប្រុសខ្ញុំយកមកគឺមានប្រសិទ្ធភាពតែពេលនេះពឺសាយភីពេញខ្លួនដល់ហើយគ្មានប្រយោជន៍ទេឯងដឹងរឿងនេះយ៉ាងម៉េចទៅគេលោកតាសេនឹងលោកតាឆេងក៏និយាយខ្ញុំស្ដាប់លើដែរអចេតនាទេអញ្ចឹងគឺគ្មានជួបអីអីទៅទេវិធីគឺមានលោកតាឆេងនិយាយថាតែពិបាកធ្វើខ្លាំងណាស់ឲ្យតែមានជួបអីទោះបីពិបាកយ៉ាងណាក៏ពួកយើងត្រូវតែព្យាបាលពុកឲ្យជាដែរតែជាវិធីស្អីទៅលោកតាសេននិយាយថាត្រូវរកវត្ថុតបដែលកម្រឃើញយកមកធ្វើជាមេថ្នាំតបជំងឺរបស់បងអាចជាបានជាវត្ថុតបអីទៅតបងតបជាយ៉ាងតបងតបជាយ៉ាងលោកម្ចាស់ឆឹងលោកនេះចាត់ទុកថាលោកមានគុណធំណាស់ព្រះអង្គទូលមកគុំមិនបានល្មើសនឹងរាជបញ្ជាទេគឺសំណាងដែរហើយអេលោកនេះលោកម្ចាស់ឆឹងមិនត្រឹមតែមិនល្មើសបទបញ្ជាទេត្រូវតែយកបាននូវប្រសិទ្ធភាពស្មើមិនដល់ថាដល់ពេលនេះមានតបជំនួយហើយលោកជួយមកបានទៀតពិតជាកងតបទេវតាមានអ្នកខ្លាំងពូកែចំនួនក្រោយទឹកដីរបស់យើងប្រកាសជានឹងណោព្រះអង្គព្រះអង្គមានបន្ទូលច្រើនទៅយ៉ាងណាក៏ព្រះអង្គមានសំណាងប៉ុនមហាមួយដែរយ៉ាងណាក៏ដោយក៏លោកមេចាស់ឆានមានគុណសម្បត្តិមិនអាចលុបបាននោះទេយើងត្រូវតែប្រទានរង្វាន់ដល់លោកលោកមេចាស់ឆាននិយាយទៅត្រូវការអ្វីព្រះអង្គការប្រទានគឺមិនបានទេអេការប្រទានវាត្រូវតែមានបើគុំទៅលោកមេចាស់ឆានស៊ូស្លាប់សម្រុកចេញទៅឆាងអានសុំជំនួយអញ្ចឹងមិនមានលទ្ធភាពលោកក៏ត្រូវតែលោកទីប្រឹក្សាបង្ខំដែរទីប្រឹក្សាសៀទិសនាមលោកក៏មានគុណសម្បត្តិដែរព្រះអង្គថាគេមានគុណសម្បត្តិចេះតែរករឿងទួលបង្គំទួលបង្គំវាត្រូវគេធ្វើស្លាប់ទៅលោកមិនចាឆឹងលោកគឺមួយមកកាច់ខ្ញុំហើយលោកគឺមានលទ្ធភាពទៅខ្ញុំនេះទិសនាមសំហេតុផលហើយតើមិនដែរទេដល់គឺអើបានហើយបានហើយលោកមិនចាទាំងពីរមិនចាំបាច់ឆ្លោះគ្នានោះទេគួរតែឲ្យលោកមិនចាឆឹងនិយាយថាចង់បានអ្វីណែព្រះអង្គទូលមកគុំពិតជាមិនទាន់នឹកឃើញទេឥឡូវជាចុះគុណសម្បត្តិរបស់លោកមិនចាឆឹងទុកសិននិយាយដល់ពេលនេះ
กมติเจ้านุตรลับมาริชาวิ่งประเทียนวันรวมขณีโอ้พระคุณพระองค์ปูลูกจีสันเตก็น่าทลายวิเศษล้มไม่จ่าเฉิงมนเปิดลูกเตยยิงบานปังเอลูกเตยช่างอ่านมีเรื่องมวยลูกทุบบานตีเนี่ยพระองค์คือเป็นบรรทุลไปเรื่องสู้ศพตุกมาจากสตรีวางด้วยเป็นแม่นพระองค์ตุลบกุมตะตามันจีอ่ะเฮ้ยจะไม่ได้เตะคือถ้าเปลี่ยนดิคือมาจากสตรีอู้นอบตุลบกุมตะเมลตุลบกุมจะถ้าเปลี่ยนดิคือถ้ามาจากสตรีด้วยจะมันสบายประเทศดีกุมซาหลึกบนครัวไอ้แต่พร้อมตะเกาะใบเมิมชูไอ้เวลฟอนเลยพร้อมประมาณไงแต่ผิดแต่เจ็บเสียโจกลุ่นปีบาปจีบบาดออกมวยชีวิตครูมีนตะบงตับจีย่างเจ็บถูกตับดักกำร้อจุบนเลนลูกไอ้ครั้นแต่เตยยกตะบงนี้แปะจบดันตรุงกรุบย่างนั่งตลับเมาโดยดามทอมดาวิ่งหายขมินก็ได้กังวลออกมวยชีวิตปะทบตับระบาดเนี่ยครูขยำมันเห็นปลาเตไอ้มันบัดพัดเพยตีจกเตยจ่อครูน่ะมีนซ้ายมือกรอบตีเทวเจ็บถูกตับประจำพนมจำตกไปเด็ดเปียหายไปนะก็มันไอ้ดอกจังได้มันจังไอ้หนังตายแต่ตรายจึงงื้อรือล้างไปได้รือล้างไอ้หนังชื่อจับอย่างคลั่งเยอะวัตถุตับจุนแบบเซ็งไฮสมโตพองได้แค่เหมือนบ้านกรุบตันแหละครูสมามดอทาลูกตาว่างหาวคืออายพลัดบานแต่ช่างยานี่ไม่เคยเจอแต่ทูสราจงมันเชิงที่ประกอบจิตสราช่างยานหอยได้เจ้าขึ้นมาที่นี่เส้นหอยแม่ลูกบ่าวเชิงกับพวกแต่พักสราใส่หนึ่งเลยพักช่างยานี่อายไอพอนพักไปมัดบานเตี้ยขึ้นคือพักแต่กับฐานลอยขมิ้นสราก็มันเอาลูกพักได้โอ้บาคชมพักสระบองพักได้หรือตีเอ้ยลูกไอ้บินสระบองพักกาวตีเอ้ยปนแม่น่ะเออแม่ด้อยส่งครบลมจ่าช้างเออเด็ดสระสิฮะสระริจเวียงโอ้คือสระล้อเด้อล้อหรือก็อดนุ่มเตี้ยต้นบอนุตีปนไตเออลูกอาชายนี่ชมบอกกูไอเนี่ยไม่ก็กันแต่ในใจกูกันคลังได้แล้วลูกนี่ชมเตลูกทัววิทยาหายเนี่ยตามเพลย์ได้ชมเมาไว้ยบันเกิดรุ่นชมเตลแต่ปราบผู้ท้าระบอกชมพนุสลับจมูกลูกไอมาโดนเอ้ยปล่อยจุบเอาดังศอกขบายมาโดนมันชนะที่เออไอเจ้าลูกจับบ่ายจะสลับจะมันขานที่ปนใจชมไก่ปลายกุมดัดเอ้ยจูดอลปูเจียงจะบองปูหนึ่งคืนเอาไอแต่เอาไอสารนี่มาชมเรื่องระบอกปูเจียงคือสมัยคืนนี้อดเบียนเกิดกลัวไว้ทั้งไอคราวกาปลายจะเปียไอที่เออฮ่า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 บองคือเจ้าขชมพกุลสารนี่เอาแต่บองเติร์ดได้ทีมันเข้าทีขชมคือปลุกแต่สารมาตินนะบองตัวหมอกกุมน้ำระบอกปูเจียงคือลูกเจ้าเตะหายตาเตะได้ที่คือเตะสมัยนี้ล้อสารนี่อ้อยบองเจ้าจังพรวดบ่าวติดมืออีอาจาอาจาจะบอกกูไอ้นี่มันปิดบ่าเรียไว้สารนี่เราตายเจอระบอกยืดได้เด้อเด้อเด้อบองกับปูนตาเราอุศัยหนึ่งเด็กชมบ้านที่เจอไว้ที่ชมฐานที่เจอสารอ่อนตาชุบสันเฮ้ยอกุนหายจำบ่าวสารเด็กใจแบบนี้คือสารนี่คือพระองค์ประทานเอาชมดาวมันไม่ระบอกไอ้ดีขึ้นมาทรมเยธาสระนี่คือเจ้าบอกขึ้นมาเถอะจังอาไม่ก็ไอ้มันตามขึ้นมาจุบบ้าขึ้นจังเยบ้องมันพลาดละก้าขึ้นโอ้ล่อนายจังไอ้คือท่านละเมื่อตู้ก็ห่อสนาเย้ยละบอกเชิงอ่ะ
อประกุนเตอเออเอ้ยอประกุนพระองค์เออทวายบัดใดนี่มันบานละเมือตู้ก็ห่อสดายแต่รบพูดยืมมันชอบพี่เออไม่นี่บ่ได้ยี่ห้อยตู้ชี้ยานักชอบบานสระนี่เธอห้อยพูดยืมคือสมาคณีห้อยสระนี่อ้อยเธอบ้องวิห้อยสมริการลงมาชาช่างลูกตีพระษาเลือกทางใครมีมนุษย์ใส่สมจูบมนุษย์ใส่หน้าเธอโดยเจนอาศัยเตยรบเสนาพระมกตุ้งทำไมกี่โจรมาบ้านพระบ่าวเยอะเรือรบเยอะมันตัวอันชอบพี่ในขยำเส้นทองส้มกระบลกตาตีปีนาศัยเตยนาศัยรกชมตามินกาไว้เตยลกตาซีลกทรมในยิ่งท่าทับองตับเสียแจงอาช่วยชีวิตอาปุกไม่ขยับบ้านแมนตีแมนเฮ้ยชมคือทรมในใจแมนแต่ระบบนี่คือพิบารอนนะแล้วคลื่นระบักยำเป็นระบักมวยนี่เมื่อดังท่าเนียงบาร์บอนนี่มาพินาได้เตะแต่ครูอาขยำเรื่องมวยกระเดียงทรมแต่พนมลงตะเพียบตะเจียนโจตะขนมครูระบอนนี่เลยตาแมนได้ในตีทรมนับไปแต่เตะพนมตะเกาะไปมั่มชูยุลเฮ้ยแต่ชมโยธาคือทื่อมันบานุตีบานเนียงขมิ้นทบงตบจมเงือระบ่อนเนียงนังเรือหลังครุเปชื่อจับอมุจิเวนแม่เฮ้ยบ่แบบนี้แม่นั่นคือมันบานเชิดได้ทอดบ่อย่างเตียนบ่ติงสานดังก็มันโยสลบได้ตัวบ่จะยันกุยดังก็มันโยสลบได้บ่เชิดหนาก็มันได้ชดได้มันอายพรุ่งแต่มนุษย์มันเนี่ยหายนอมโยกาชื่อจกจับแต่อ้อยมนุษย์มันเนี่ยเตียนบานุตีในมันโดยคณิตเพื่อบ้าจมือปกเมฆไอปกจีจมปนก็กองตัวสังเกตขังลังจมปกขยำไว้เกยจีเรื่องตัวตายคลังนะกรมราบานเนี่ยใส่ตัวมีนตะเจ็ดใบนี่นะแต่มันอ่านจีใบนี้บานตีจีเวรบอมนุคือเตวดาปฏิญอ้อยมันใบใจทุนสราไม่นังอ่านเขาขี้บานตีแม่หายเนี่ยใส่ตัวยรมสายคุณนัดนักชาวเตมันอ่านทุกใบนี้บานดีสำหรับตาตั้งปีบำเพ็ญลำนางพังเตทั้งไงนาได้ปกขยมบัญชีคือมันอักบำราคาเจ้าหนกอบันตีเรื่องครัวสายยืนก็อาจชื่อจับได้หากไอ้ก็มันอักอักขยมติดตัวรองในการชื่อจับตามันได้ไอ้พอดอยอดหนึ่งเพียบริจารีหรือบ้านในตั้งอักนี่เนียงตุยชอบคราวหลังหมอกยังคอมเมนต์สมัครเพียบดาวซาแต่บ้านลูกตาชิ้นซ้ำกงเป็นสำนักทวายจิกรประสานกรุซาซีเกิดตกไอ้ยังเพื่อกาแปะลินแต่งตัวจุนกรุซาซีไปปมโนตีตะบงตับเซียวยางเกิดแปะนั่นเลยครวนระบักยังทวายตะบัดใต้เหมือนชื่อจำตายยังนั่งชื่อเอามวยจีวันนั่งรัดใต้เปียบะตรอมทันตีสำหรับตาตั้งปีบังเป็นบำนังชั่มเต้ขยำส่งวาหลับตาตั้งปีกรมราบานเสียตัวมีทักษะแบบนี้นะโดยจะต้องตบจิ๋วอย่างจังกรมราจุ่มหนังลูกนี้นะแล้วบองเชล่ะบองกระถาตาทั่วยังไม่เติมเอ้ยขยำเดือดเพิ่มจิตก็ขมิ้นเปลี่ยนจิตได้บังเป็นบำนองกี้ก็มันได้จิตมันบังเป็นบำนองกี้ก็มันได้จิตอือจับแน่นเนียงโตยผู้เชื่อเคยเนียงมีเจ็ดสมองมีนตาบังเปิงบังนองระบบเนียงตาปนดอกบอกชอบคราวหลังเมาอาก็ได้หลุดตาบังเปิงบังนองปันไปขย่ำน้ำมินสนมป๊อปเซนตีเนียงโตยอ่ะบ่าวยุลพร้อมหนังเนียงหน่อยเนียงน้ำมีเรื่องไอเตี๋ยตื้อเรื่องนักน้องไทยนี่สังคมท่าลูกตาตั้งปีบัดมอดไอเจ็ดในขนมเป็นนะจมปูเนี่ยน้ามันเนี่ยก็มันอันใหญ่ได้เจ็บปีแซกคือครูซาซีเนียงตุยตาปลุกตาไว้ตู้ขยำมันจางอันเนี่ยแต่บารมีขยำนุตีเฮ้ยล่ะโอ้เชิงลูกตาส่วนจะหาได้ไอจงเจ้าลูกตาซีเวง
ទីសានអាថ្នាំរោគបានហើយរត់ត្បូងទឹកជាសាមញ្ញហើយមែនហើយវត្ថុទឹកកម្រមានតើបានមកពីណាទៅហើយកុំសួរអីដែរនិយាយរួមទៅរោគបានហើយមនុស្សអត់ត្រូវវត្ថុទឹកគឺគួរតែមានគុណត្រូវជួយជីវិតដល់យើងយ៉ាឯងមិនហូបមិនផឹកពេញមួយថ្ងៃទៅហើយឯងកុំរួលឆាប់ចេញទៅមកគេភៀសបាទឡើយទៅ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 យកទឹកមកកាន់ស្រួលបងផុតលើកនេះជួយខ្ញុំបានហើយទុកចិត្តហើយអ្នកបងជំងឺរបស់ពុករត់តាមទឹកបានហើយសិនថងពុកឯងសិនថងយ៉ាងម៉េចនឹងម៉ែខ្ញុំមិនអីទេខ្ញុំទៅបន្ទប់វិញហើយអេឯងមិនអីទេហ៎សិនថងណាម៉ែជំងឺរបស់ពុកជួយបានហើយល្អខ្លាំងណាស់ដឹងខ្លួនហើយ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 សេនាសេនាឆាប់ឡើងឆាប់ឡើងឆាប់ឡើងហើយឆាប់ទៅហើយទីងសានមកឆាប់ឡើងទៅហើយឆាប់ឡើងបាទអត់ដែរលោកទីប្រឹក្សាលោកមច្ឆាជុំតើខ្ញុំយ៉ាងម៉េចទៅខ្ញុំនៅឋានរូបឬក៏នៅឋានកណ្ដាលទៅឋានកណ្ដាលឋានកណ្ដាលទៅចាប់តាំងពីលោកត្រូវកំបិតពឹសរបស់ស៊ូប៉ៅថងជាង2ខែមកហើយសឡំមិនដឹងខ្លួនរហូតពេលនេះជាហើយលោកមច្ឆាឆឹងមនុស្សដែលលោកទៅរកមកដល់ហើយណែដល់ហើយដល់ហើយនៅក្នុងពេលមួយថ្ងៃក៏អ្វីដល់កងទ័ពមលៀនអ្នករបស់ស៊ូប៉ៅថងរត់ស្ទើរថារលីទៅហើយសេនាប្រមុខពីវៃដល់ស៊ូប៉ៅថងរត់ភៀសខ្លួនឥឡូវមិនដឹងទៅដល់ទីណាទេមើលទៅគេពូកែជាគិតទៅទៀតមិនដឹងថាអ្នករាជការតៃតាំងនេះតើជានរណាទៅអូនប្រវាអើតែឯងនៅថាសេនាប្រមុខទី2នេះតើជានរណាទេមិនដឹងជាអ្នកផ្សេងទេគឺកូនប្រុសរបស់ឯងសៀទីសានណោះលោកមច្ឆាជីលោកកុំលេងសើចនឹងខ្ញុំកូនប្រុសទីសានខ្ញុំត្រូវជ្រុលដៃសម្លាប់ហើយខ្ញុំមានកូនប្រុសមកវិញណាលោកសេនាប្រមុខលោកមិនដឹងទេឆ្នាំនោះទីសានដោយសារតែបានលោកមកជួយពេលនោះខ្លាចជាសិស្សរបស់គេទៅហើយពេលនេះទទួលការបញ្ជាពីលោកសេនាប្រមុខជាពិសេសឲ្យឆាប់ឡើងឲ្យខ្ញុំទៅជួបគេអត់ឯក្មួយប្រុសឯងមើលតើគេជានរណាទៅកូនទីសានសំគ្រប់លោកពុកឲ្យពុកជាកូនប្រុសរបស់ពុកទីសានមែននេះសំជាពុកនៅពេលខ្ញុំត្រូវរបស់នោះខ្ញុំត្រូវលោកគ្រូទទួលយកតើលោកគ្រូបង្រៀនខ្ញុំនៅអសរសាស្ត្រនិងវិជ្ជាគុណលើកនេះបានលោកគ្រូប្រាប់ឲ្យខ្ញុំចូលពីភ្នំមកជួយលោកគ្រូក្នុងព្រះអង្គរាជបុត្រតែងតាំងខ្ញុំជាសេនាប្រមុខទី2មកសម្រាប់កងទ័ពស្ងួតលោកពុកលោកនេះមកទី2ហើយនឹងប្អូនស្រីសិតទៅដល់តាមកងទ័ពពួកគាត់មកដល់ទីនេះហើយគឺនៅសាលាខាងក្រៅរងចាំពុកទៅជួបនោះពេលនេះពុកក៏ទាំងអស់គ្នាគឺនៅជួបគ្នានៅទី
ล่อนะบางบัดนี่ตาจำปุกบางทวีทมอประกุนประหงจำจูบพวกเกจจอฉันประกาศจะสลันตามปุกจังเป็นนี่ฉันแต่ปรับปุกยี่ล ดังทุนหายปุ๊กดังทุนหายบอกปลาปุ๊กยังไม่หายอ๋อไอ้หายปุ๊กชี้หายดังทุนหายยังตีวดาเมนพเนงรอคลังนะทนายนี้ปัจจุบันสัตว์เพศแมนช่วยจุ